사음터에서 화살을 맞고도 참고 견디는 코끼리처럼 나도 비난을 견디리라. 사람들 중에는 질이 나쁜 사람도 있으니 길들인 코끼리를 싸움터로 끌고 가고 왕도 길들인 코끼리를 탄다. 비난을 참고 견디는 데 익숙한 이는 사람 가운데서 가장 뛰어난 사람이다. 길들인 당나귀도 좋다. 인더스산의 명마도 좋다. 전쟁 연근 코끼리도 좋다. 그러나 자신을 다루는 사람은 더욱 좋다. 당나귀나 말이나 코끼리도 사람이 가지 못하는 곳에는 갈 수 없다. 오직 잘 다루어진 자기를 탄 사람, 그 사람만이 거기에 갈 수 있다. 재산을 지키는 자로 불리는 코끼리는 발정기가 되면 관자놀이에 독한 진액을 분비한다. 사나워 다루기가 아주 힘들고 잡혀도 전혀 먹이를 먹지 않는다. 그는 오로지 숲속만을 생각하기 때문이다. 빈둥거리면서 먹기만 하고 잠만 자고 있는 어리석은 자는 사육하는 살찐대 지와 같아 몇 번이고 태안에 드나들며 윤회하리라. 예전에 이 마음은 좋아하는 대로 원하는 대로 계략을 따라 헤매었다. 그러나 이제는 나도 내 마음을 다잡으리. 갈고리를 진 코끼리 조련사가 벌정기에 코끼리를 다루듯 하리. 방종하지 말고 자기 마음을 지키라. 늪에 빠진 코끼리처럼 어려운 곳에서 자기를 구하라. 생각이 깊고 청명하고 성실한 지혜로운 도반이 될 친구를 만나거든. 어떤 어려움이 있더라도 극복하고 마음을 놓고 기꺼이 함께 걸어. 그러나 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 못 만났거든. 정복한 나라를 버린 왕처럼 숲속을 다니는 코끼리처럼 홀로 가라.
홀로 살아감은 뛰어난 것 어리석은 자와 버터지 말라. 못된 짓을 하지 말라. 숲속의 코끼리처럼 욕심 없이 홀로 가라. 일이 생겼을 때 벗이 있으면 즐겁고 만족은 어떤 경우에나 즐겁다. 착하게 살면 죽는 순간에도 즐겁고 모든 고통에서 벗어나는 것은 즐겁다. 이 세상에서 어머니를 공경하면 즐겁고 아버지를 공경함도 즐겁다. 수행자를 공경함도 즐겁고 수도승을 공경함도 즐겁다. 늙을 때까지 계율을 지키는 일 즐겁고 이듬히 뿌리 깊게 내리는 일 즐겁다. 밝은 지혜를 얻는 일 즐겁고 온갖 나쁜 일 벗어남도 즐겁다. 황탕한 자의 욕망은 직능 풀처럼 우성하게 자란다. 숲속에서 열매를 찾아 나선 원숭이처럼 이승에서 저승으로 끝없이 헤맨다. 이 세상에서 천박한 집념과 불타는 욕망에 정복된 사람은 근심 걱정이 쉬지 않고 자란다. 피마자 무성한 비나나 풀처럼 이 세상에서 천박하고 불타는 욕망을 억제한 사람은 온갖 근심 걱정 말끔히 사라지리라. 물방울이 연잎에서 떨어지듯이 여기 모인 그대들에게 알린다. 우시라 뿌리를 찾는 사람이 비라나 불을 깨는 것처럼 욕망의 뿌리를 캐어내라. 그리고 갈 때가 물결에 꺾이듯이 악마에게 꺾이지 않도록 하라. 나무가 잘려나가도 뿌리가 깊으면 세움이 돋아나다. 욕망의 뿌리를 뽑아내지 않으면 생사의 고통은 자꾸만 되풀이 된다. 쾌락으로 흘러가는 36개의 거센 물결로 된 잘못된 생각을 가진 사람은 탐욕에 덮인 야망에 물결에 휩쓸린다. 모든 욕망의 물결은 사방으로 흐르고 계락에는 구름 이리저리 뻗는다.
모든 욕망의 물결은 사방으로 흐르고 쾌락의 넝쿨은 이리저리 뻗는다. 넝쿨이 뻗어가는 줄 알고 있다면 지혜의 칼로 그 뿌리를 도려내라. 인간의 쾌락은 지나치기 쉬워 그의 착은 축축하게 젖는다. 환락에 빠져 쾌락을 찾는 사람은 삶과 늙음에 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 속박과 집착의 그물에 걸려 두고두고 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 그러니 수행자는 자신의 분수를 알고 육체의 욕망을 덜어버리라. 욕망의 숲을 버리고 나왔으면서 다시 욕망의 숲에 마음을 기울이고 욕망의 숲에서 벗어났으면서 또다시 욕망의 숲으로 달려가는 사람을 보라. 그는 겨우 속박에서 벗어났다가 다시 속박으로 되돌아간다. 지혜로운 이는 새와 나무와 풀로 엮은 그 같은 사슬을 강하다고 하지 않는다. 보석이나 귀걸이나 팔찌를 가지고 싶듯이 자식과 아내에 대한 집착을 강하다고 한다. 지혜로운 이는 무겁고 풀기 힘든 그런 속박을 강하다고 한다. 사슬을 끊고 나서 미련이 없는 사람은 애정과 욕망을 버리고 수행자의 길을 간다. 애정에 걸려있는 자는 욕망의 흐름을 따라간다. 거미가 자신이 만든 줄에 매달리듯이 그러나 지혜로운 사람은 탐욕과 집착을 끊고 온갖 고뇌도 떨쳐버리고 미련 없이 홀홀 떠나간다. 앞과 뒤를 버리고 중간을 버리라. 생사에 저쪽이 쓸게. 이런 사람은 모든 것에서 마음이 벗어났으니 다시는 삶과 늙음에 업보를 받지 않으리라. 의혹으로 마음이 어지럽고 끈질긴 집착에 얽혀 욕망을 깨끗하고 보는 사람은 갈수록 집착이 늘어나 속박의 끈이 조인다.
의혹이 사라짐을 기뻐하고 부정한 것을 부정하게 보고 항상 생각이 깊은 사람은 악의 속박을 함께 끊을 것이다. 깨달음에 이르라 두려움이 없고 욕망도 죄도 없는 사람은 이미 생사의 화살을 꺾었다. 이것이 마지막 몸이다. 욕망을 떠나 집착도 없고 경전의 말씀과 그 뜻을 깨뜨려 문장과 그 맥락을 알고 있으면 그는 마지막 몸을 가진 사람 그를 가리켜 그게 지혜로운 이 또는 지연한 인물이라 부른다. 나는 모든 것을 이겼고 모든 것을 알았으며 무엇으로도 더럽힐 수 없다. 모든 것을 버렸고 집착도 다해 마음은 평화롭다. 스스로 깨달았으니 누구를 스승이라 부르리. 진리를 베푸는 것이 최고의 베품이고 진리의 맛은 맛 중의 맛이다. 진리의 즐거움은 즐거움 중 으뜸이고 욕망의 소멸은 모든 괴로움을 이긴다. 쾌락은 어리석은 자를 멸망케 하지만 생사에 저쪽 기세도로 가는 일을 외칠 수는 없다. 어리석은 자는 쾌락의 욕망으로 남과 함께 스스로를 망친다. 잡초는 논밭을 망치게 하고 욕정은 사람들을 망치게 한다. 욕정이 없는 이에게 바치는 공명은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 성내문 사람들을 망치게 한다. 성냄이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 어리석음은 사람들을 망치게 한다. 어리석음이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 욕망은 사람들을 망치게 한다. 욕망이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 싸움터에서 화살을 맞고도 참고 견디는 코끼리처럼 나도 비난을 견디리라.
사람들 중에는 질이 나쁜 사람도 있으니 길들인 코끼리를 싸움토로 끌고 가고 왕도 길들인 코끼리를 탄다. 비난을 참고 견디는데 익숙한 이는 사람 가운데서 가장 뛰어난 사람이다. 길들인 당나귀도 좋다. 인더스산의 명마도 좋다. 전쟁 연근 코끼리도 좋다. 그러나 자신을 다루는 사람은 더욱 좋다. 당나귀나 말이나 코끼리도 사람이 가지 못하는 곳에는 갈 수 없다. 오직 잘 다루어진 자기를 탄 사람, 그 사람만이 거기에 갈 수 있다. 재산을 지키는 자로 불리는 코끼리는 발정기가 되면 관자놀이에도 간 진액을 분비한다. 사나워 다루기가 아주 힘들고 잡혀도 전혀 먹이를 먹지 않는다. 그는 오로지 숲속만을 생각하기 때문이다. 빈둥거리면서 먹기만 하고 잠만 자고 있는 어리석은 자는 사육하는 살찐 돼지와 같아 몇 번이고 태안에 드나들며 윤회하리라. 예전에 이 마음은 좋아하는 대로 원하는 대로 계략을 따라 헤매었다. 그러나 이제는 나도 내 마음을 가져버리 갈고리를 쥔 코끼리 조련사가 벌정기에 코끼리를 다루듯하리. 방종하지 말고 자기 마음을 지키라. 늪에 빠진 코끼리처럼 어려운 곳에서 자기를 구하라. 생각이 깊고 청명하고 성실한 지혜로운 도반이 될 친구를 만났거든. 어떤 어려움이 있더라도 극복하고 마음을 놓고 기꺼이 함께 걸어. 그러나 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 못 만났거든. 정복한 나라를 버린 왕처럼 숲속을 다니는 코끼리처럼 홀로 가라. 홀로 살아가면 뛰어난 것 어리석은 자와 버타지 말라. 못된 짓을 하지 말라. 숲속의 코끼리처럼 욕심 없이 홀로 가라.
일이 생겼을 때 보시에서 문 즐겁고 만족은 어떤 경우에나 즐겁다. 착하게 살면 죽는 순간에도 즐겁고 모든 고통에서 벗어나는 것은 즐겁다. 이 세상에서 어머니를 공경함은 즐겁고 아버지를 공경함도 즐겁다. 수행자를 공경함도 즐겁고 수도승을 공경함도 즐겁다. 늙을 때까지 계율을 지키는 일 즐겁고 이듬히 뿌리 깊게 내리는 일 즐겁다. 밝은 지혜를 얻는 일 즐겁고 온갖 나쁜 일 벗어남도 즐겁다. 황탕한 자의 욕망은 직능풀처럼 우송하게 자란다. 숲속에서 열매를 찾아 나선 원숭이처럼 이승에서 저승으로 끝없이 헤맨다. 이 세상에서 천박한 집념과 불타는 욕망에 정복된 사람은 근심 걱정이 쉬지 않고 자란다. 비마자 무성한 비나나 풀처럼 이 세상에서 천박하고 불타는 욕망을 억제한 사람은 온갖 근심 걱정 말끔히 사라지리라. 물방울이 연잎에서 떨어지듯이 여기 모인 그대들에게 알린다. 우시라 뿌리를 찾는 사람이 비나나 불을 깨는 것처럼 욕망의 뿌리를 캐어내라. 그리고 갈 때가 물결에 꺾이듯이 악마에게 꺾이지 않도록 하라. 나무가 잘려나가도 뿌리가 깊으면 세움이 돋아나도 욕망의 뿌리를 뽑아내지 않으면 생사의 고통은 자꾸만 되풀이 된다. 쾌락으로 흘러가는 36개의 것은 물결로 된 잘못된 생각을 가진 사람은 탐욕에 덮인 야망에 물결에 휩쓸린다. 모든 욕망의 물결은 사방으로 흐르고 괴락에는 구름 이리저리 뻗는다. 모든 욕망의 물결은 사방으로 흐르고 쾌락의 넝쿨은 이리저리 뻗는다. 넝쿨이 뻗어가는 줄 알고 있다면 지혜의 칼로 그 뿌리를 도려내라.
인간의 쾌락은 지나치기 쉬워 그의 착은 죽죽하게 젖는다. 환락에 빠져 쾌락을 찾는 사람은 삶과 늙음에 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 속박과 집착의 그물에 걸려 두고두고 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 그러니 수행자는 자신의 분수를 알고 육체의 욕망을 덜어버리라. 욕망의 숲을 버리고 나왔으면서 다시 욕망의 숲에 마음을 기울이고 욕망의 숲에서 벗어났으면서 또다시 욕망의 숲으로 달려가는 사람을 보라. 그는 겨우 속박에서 벗어났다가 다시 속박으로 되돌아간다. 지혜로운 이는 새와 나무와 풀로 엮은 그 같은 사슬을 강하다고 하지 않는다. 보석이나 귀걸이나 팔찌를 가지고 싶듯이 자식과 아내에 대한 집착을 강하다고 한다. 지혜로운 이는 무겁고 풀기 힘든 그런 속박을 강하다고 한다. 사슬을 끊고 나서 미련이 없는 사람은 애정과 욕망을 버리고 수행자의 길을 간다. 애정에 걸려있는 자는 욕망의 흐름을 따라간다. 거미가 자신이 만든 줄에 매달리듯이 그러나 지혜로운 사람은 탐욕과 집착을 끊고 온갖 고뇌도 떨쳐버리고 미련 없이 홀홀 떠나간다. 앞과 뒤를 버리고 중간을 버리라. 생사에 저쪽이 쓸게 이런 사람은 모든 것에서 마음이 벗어났으니 다시는 삶과 늙음에 업보를 받지 않으리라. 의혹으로 마음이 어지럽고 끈질긴 집착에 얽혀 욕망을 깨끗하고 보는 사람은 갈수록 집착이 늘어나 속박의 끈이 조인다. 의혹이 사라짐을 기뻐하고 부정한 것을 부정하게 보고 항상 생각이 깊은 사람은 악의 속박을 함께 끊을 것이다.
깨달음에 이르라 두려움이 없고 욕망도 죄도 없는 사람은 이미 생사의 화살을 꺾었다. 이것이 마지막 몸이다. 욕망을 떠나 집착도 없고 경전의 말씀과 그 뜻을 깨뜨려 문장과 그 맥락을 알고 있으면 그는 마지막 몸을 가진 사람, 그를 가리켜 그게 지혜로운 이 또는 지연한 인물이라 부른다. 나는 모든 것을 이겼고 모든 것을 알았으며 무엇으로도 더럽힐 수 없다. 모든 것을 버렸고 집착도 다해 마음은 평화롭다. 스스로 깨달았으니 누구를 스승이라 부르리. 진리를 베푸는 것이 최고의 베품이고 진리의 맛은 맛 중의 맛이다. 진리의 즐거움은 즐거움 중 으뜸이고 욕망의 소멸은 모든 괴로움을 이긴다. 쾌락은 어리석은 자를 멸망케 하지만 생사에 저쪽이 살도록 가는 일을 외칠 수는 없다. 어리석은 자는 쾌락의 욕망으로 남과 함께 스스로를 망친다. 잡초는 논밭을 망치게 하고 욕정은 사람들을 망치게 한다. 욕정이 없는 이에게 바치는 공연 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 성내문 사람들을 망치게 한다. 성냄이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 어리석음은 사람들을 망치게 한다. 어리석음이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 욕망은 사람들을 망치게 한다. 욕망이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 싸움터에서 화살을 맞고도 참고 견디는 코끼리처럼 나도 비난을 견디리라. 사람들 중에는 질이 나쁜 사람도 있으니 길들인 코끼리를 싸움터로 끌고 가고 왕도 길들인 코끼리를 탄다.
비난을 참고 견디는다 익숙한 이는 사람 가운데서 가장 뛰어난 사람이다. 길들인 당나귀도 좋다. 인더스 산의 명마도 좋다. 전쟁 연근 코끼리도 좋다. 그러나 자신을 다루는 사람은 더욱 좋다. 당나귀나 말이나 코끼리도 사람이 가지 못하는 곳에는 갈 수 없다. 오직 잘 다루어진 자기를 탄 사람, 그 사람만이 거기에 갈 수 있다. 재산을 지키는 자로 울리는 코끼리는 발정기가 되면 관자놀이에도 간진액을 분비한다. 사나워 다루기가 아주 힘들고 잡혀도 전혀 먹이를 먹지 않는다. 그는 오로지 숲속만을 생각하기 때문이다. 빈둥거리면서 먹기만 하고 잠만 자고 있는 어리석은 자는 사육하는 살찐 돼지와 같아 몇 번이고 태안에 드나들며 윤회하리라. 예전에 이 마음은 좋아하는 대로 원하는 대로 계략을 따라 헤매었다. 그러나 이제는 나도 내 마음을 가져버리 갈고리를 쥔 코끼리 조련사가 벌정기에 코끼리를 다루듯하리. 방종하지 말고 자기 마음을 지키라. 늪에 빠진 코끼리처럼 어려운 곳에서 자기를 구하라. 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 만났거든. 어떤 어려움이 있더라도 극복하고 마음을 놓고 기꺼이 함께 걸어. 그러나 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 못 만났거든. 정복한 나라를 버린 왕처럼 숲속을 다니는 코끼리처럼 홀로 가라. 홀로 살아가면 뛰어난 것 어리석은 자와 버텨지 말라. 못된 짓을 하지 말라. 숲속의 코끼리처럼 욕심 없이 홀로 가라. 일이 생겼을 때 벗이 있으면 즐겁고 만족은 어떤 경우에나 즐겁다. 착하게 살면 죽는 순간에도 즐겁고 모든 고통에서
벗어나는 것은 즐겁다. 이 세상에서 어머니를 공경함은 즐겁고 아버지를 공경함도 즐겁다. 수행자를 공경함도 즐겁고 수도승을 공경함도 즐겁다. 늙을 때까지 계율을 지키는 일 즐겁고 이듬히 뿌리 깊게 내리는 일 즐겁다. 밝은 지혜를 얻는 일 즐겁고 온갖 나쁜 일 벗어남도 즐겁다. 황탕한 자의 욕망은 직능풀처럼 우성하게 자란다. 숲속에서 열매를 찾아 나선 원숭이처럼 이승에서 저승으로 끝없이 헤맨다. 이 세상에서 천박한 집념과 불타는 욕망에 정복된 사람은 근심 걱정이 쉬지 않고 자란다. 비마자 무성한 비나나 풀처럼 이 세상에서 천박하고 불타는 욕망을 억제한 사람은 온갖 근심 걱정 말끔히 사라지리라. 물방울이 연잎에서 떨어지듯이 여기 모인 그대들에게 알린다. 우시라 뿌리를 찾는 사람이 비나나 불을 깨는 것처럼 욕망의 뿌리를 캐어내라. 그리고 갈 때가 물결에 꺾이듯이 악마에게 꺾이지 않도록 하라. 나무가 잘려나가도 뿌리가 깊으면 세움이 돋아나다. 욕망의 뿌리를 뽑아내지 않으면 생사의 고통은 자꾸만 되풀이 된다. 쾌락으로 흘러가는 36개의 거센 물결로 된 잘못된 생각을 가진 사람은 탐욕에 덮인 야망의 물결에 휩쓸린다. 모든 욕망의 물결은 사방으로 흐르고 계락에는 구름 이리저리 뻗는다. 모든 욕망의 물결은 사방으로 흐르고 쾌락의 넝쿨은 이리저리 뻗는다. 넝쿨이 뻗어가는 줄 알고 있다면 지혜의 칼로 그 뿌리를 도려내라. 인간의 쾌락은 지나치기 쉬워 그의 착은 축축하게 젖는다.
한락에 빠져 쾌락을 찾는 사람은 삶과 늙음에 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 속박과 집착의 그물에 걸려 두고두고 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 그러니 수행자는 자신의 분수를 알고 육체의 욕망을 덜어버리라. 욕망의 숲을 버리고 나왔으면서 다시 욕망의 숲에 마음을 기울이고 욕망의 숲에서 벗어났으면서 또다시 욕망의 숲으로 달려가는 사람을 보라. 그는 겨우 속박에서 벗어났다가 다시 속박으로 되돌아간다. 지혜로운 이는 새와 나무와 풀로 엮은 그 같은 사슬을 강하다고 하지 않는다. 보석이나 귀걸이나 팔찌를 가지고 싶듯이 자식과 아내에 대한 집착을 강하다고 한다. 지혜로운 이는 무겁고 풀기 힘든 그런 속박을 강하다고 한다. 사슬을 끊고 나서 미련이 없는 사람은 애정과 욕망을 버리고 수행자의 길을 간다. 애정에 걸려있는 자는 욕망의 흐름을 따라간다. 허니가 자신이 만든 줄에 매달리듯이 그러나 지혜로운 사람은 탐욕과 집착을 끊고 온갖 고뇌도 떨쳐버리고 미련 없이 홀홀 떠나간다. 앞과 뒤를 버리고 중간을 버리라. 생사에 저쪽 기슭에 이른 사람은 모든 것에서 마음이 벗어났으니 다시는 삶과 늙음에 업보를 받지 않으리라. 의혹으로 마음이 어지럽고 끈질긴 집착에 얽혀 욕망을 깨끗하고 보는 사람은 갈수록 집착이 늘어나 속박의 끈이 조인다. 의혹이 사라짐을 기뻐하고 부정한 것을 부정하게 보고 항상 생각이 깊은 사람은 악의 속박을 함께 끊을 것이다. 깨달음에 이르라 두려움이 없고 욕망도 죄도 없는 사람은 이미 생사의 화살을 꺾었다.
이것이 마지막 몸이다. 욕망을 떠나 집착도 없고 평전의 말씀과 그 뜻을 깨뜨려 문장과 그 맥락을 알고 있으면 그는 마지막 몸을 가진 사람 그를 가리켜 그게 지혜로운 이 또는 뛰어난 인물이라 부른다. 나는 모든 것을 이겼고 모든 것을 알았으며 무엇으로도 더럽힐 수 없다. 모든 것을 버렸고 집착도 다해 마음은 평화롭다. 스스로 깨달았으니 누구를 스승이라 부르리. 진리를 베푸는 것이 최고의 베품이고 진리의 맛은 맛 중의 맛이다. 진리의 즐거움은 즐거움 중 으뜸이고 욕망의 소멸은 모든 괴로움을 이긴다. 쾌락은 어리석은 자를 멸망케 하지만 생사에 저쪽이 살도록 가는 일을 외칠 수는 없다. 어리석은 자는 쾌락의 욕망으로 남과 함께 스스로를 망친다. 착초는 논밭을 망치게 하고 욕정은 사람들을 망치게 한다. 욕정이 없는 이에게 바치는 공명은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 성냄은 사람들을 망치게 한다. 성냄이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 어리석음은 사람들을 망치게 한다. 어리석음이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 욕망은 사람들을 망치게 한다. 욕망이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 싸움터에서 화살을 맞고도 참고 견디는 코끼리처럼 나도 비난을 견디리라. 사람들 중에는 질이 나쁜 사람도 있으니 길들인 코끼리를 싸움터로 끌고 가고 왕도 길들인 코끼리를 탄다. 비난을 참고 견디는데 익숙한 이는 사람 가운데서 가장 뛰어난 사람이다.
길들인 당나귀도 좋다. 인더스산의 명마도 좋다. 전쟁용 큰 코끼리도 좋다. 그러나 자신을 다루는 사람은 더욱 좋다. 당나귀나 말이나 코끼리도 사람이 가지 못하는 곳에는 갈 수 없다. 오직 잘 다루어진 자기를 탄 사람, 그 사람만이 거기에 갈 수 있다. 재산을 지키는 자로 불리는 코끼리는 발정기가 되면 관자놀이에도 간 진액을 분비한다. 사나워 다루기가 아주 힘들고 잡혀도 전혀 먹이를 먹지 않는다. 그는 오로지 숲속만을 생각하기 때문이다. 빈둥거리면서 먹기만 하고 잠만 자고 있는 어리석은 자는 사육하는 살찐 돼지와 같다며 뻔히고 태안에 드나들며 윤회하리라. 예전에 이 마음은 좋아하는 대로 원하는 대로 계략을 따라 헤매었다. 그러나 이제는 나도 내 마음을 다잡으리. 갈고리를 쥔 코끼리 조련사가 벌정기에 코끼리를 다루듯하리. 방종하지 말고 자기 마음을 지키라. 늪에 빠진 코끼리처럼 어려운 곳에서 자기를 구하라. 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 만났거든. 어떤 어려움이 있더라도 극복하고 마음을 놓고 기꺼이 함께 걸어. 그러나 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 못 만났거든. 정복한 나라를 버린 왕처럼 숲속을 다니는 코끼리처럼 홀로 가라. 홀로 살아가면 뛰어난 것 어리석은 자와 버텨지 말라. 못된 짓을 하지 말라. 숲속의 코끼리처럼 욕심 없이 홀로 가라. 일이 생겼을 때 벗이 있으면 즐겁고 만족은 어떤 경우에나 즐겁다. 착하게 살면 죽는 순간에도 즐겁고 모든 고통에서 벗어나는 것은 즐겁다.
이 세상에서 어머니를 공경함은 즐겁고 아버지를 공경함도 즐겁다. 수행자를 공경함도 즐겁고 수도승을 공경함도 즐겁다. 늙을 때까지 계율을 지키는 일 즐겁고 이듬히 뿌리 깊게 내리는 일 즐겁다. 밝은 지혜를 얻는 일 즐겁고 온갖 나쁜 일 벗어남도 즐겁다. 황탕한 자의 욕망은 직능풀처럼 우성하게 자란다. 숲속에서 열매를 찾아 나선 원숭이처럼 이승에서 저승으로 끝없이 헤맨다. 이 세상에서 천박한 집념과 불타는 욕망에 정복된 사람은 근심 걱정이 쉬지 않고 자란다. 비마자 무성한 비나나 풀처럼 이 세상에서 천박하고 불타는 욕망을 억제한 사람은 온갖 근심 걱정 말끔히 사라지리라. 물방울이 연잎에서 떨어지듯이 여기 모인 그대들에게 알린다. 우시라 뿌리를 찾는 사람이 비라나 불을 깨는 것처럼 욕망의 뿌리를 캐어내라. 그리고 갈 때가 물결에 꺾이듯이 악마에게 꺾이지 않도록 하라. 나무가 잘려나가도 뿌리가 깊으면 세움이 돋아나도 욕망의 뿌리를 뽑아내지 않으면 생사의 고통은 자꾸만 되풀이 된다. 쾌락으로 흘러가는 36개의 거센 물결로 된 잘못된 생각을 가진 사람은 탐욕에 덮인 야망에 물결에 휩쓸린다. 모든 욕망의 물결은 사방으로 흐르고 계락에는 구름 이리저리 뻗는다. 모든 욕망의 물결은 사방으로 흐르고 쾌락의 넝쿨은 이리저리 뻗는다. 넝쿨이 뻗어가는 줄 알고 있다면 지혜의 칼로 그 뿌리를 도려내라. 인간의 쾌락은 지나치기 쉬워 그의 착은 축축하게 젖는다. 환락에 빠져 쾌락을 찾는 사람은 삶과 늙음에 괴로움을 받는다.
육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 속박과 집착의 그물에 걸려 두고두고 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 그러니 수행자는 자신의 분수를 알고 육체의 욕망을 덜어버리라. 욕망의 숲을 버리고 나왔으면서 다시 욕망의 숲에 마음을 기울이고 욕망의 숲에서 벗어났으면서 또다시 욕망의 숲으로 달려가는 사람을 보라. 그는 겨우 속박에서 벗어났다가 다시 속박으로 되돌아간다. 지혜로운 이는 새와 나무와 풀로 엮은 그 같은 사슬을 강하다고 하지 않는다. 보석이나 귀걸이나 팔찌를 가지고 싶듯이 자식과 아내에 대한 집착을 강하다고 한다. 지혜로운 이는 무겁고 풀기 힘든 그런 속박을 강하다고 한다. 사슬을 끊고 나서 미련이 없는 사람은 애정과 욕망을 버리고 수행자의 길을 간다. 애정에 걸려있는 자는 욕망의 흐름을 따라간다. 거미가 자신이 만든 줄에 매달리듯이 그러나 지혜로운 사람은 탐욕과 집착을 끊고 온갖 고뇌도 떨쳐버리고 미련 없이 홀홀 떠나간다. 앞과 뒤를 버리고 중간을 버리라. 생사에 저쪽 기슭에 이른 사람은 모든 것에서 마음이 벗어났으니 다시는 삶과 늙음에 업보를 받지 않으리라. 의혹으로 마음이 어지럽고 끈질긴 집착에 얽혀 욕망을 깨끗하고 보는 사람은 갈수록 집착이 늘어나 속박의 끈이 조인다. 의혹이 사라짐을 기뻐하고 부정한 것을 부정하게 보고 항상 생각이 깊은 사람은 악의 속박을 함께 끊을 것이다. 깨달음에 이르러 두려움이 없고 욕망도 죄도 없는 사람은 이미 생사의 화살을 꺾었다. 이것이 마지막 의미다.
욕망을 떠나지 잡도 없고 경전의 말씀과 그 뜻을 깨뜨려 문장과 그 맥락을 알고 있으면 그는 마지막 몸을 가진 사람 그를 가리켜 그게 지혜로운 이 또는 지연한 인물이라 부른다. 나는 모든 것을 이겼고 모든 것을 알았으며 무엇으로도 더럽힐 수 없다. 모든 것을 버렸고 집착도 다해 마음은 평화롭다. 스스로 깨달았으니 누구를 스승이라 부르리. 진리를 베푸는 것이 최고의 베품이고 진리의 맛은 맛 중의 맛이다. 진리의 즐거움은 즐거움 중 으뜸이고 욕망의 소멸은 모든 괴로움을 이긴다. 쾌락은 어리석은 자를 멸망케 하지만 생사에 저쪽이 살도록 가는 일을 외칠 수는 없다. 어리석은 자는 쾌락의 욕망으로 남과 함께 스스로를 망친다. 잡초는 논밭을 망치게 하고 욕정은 사람들을 망치게 한다. 욕정이 없는 이에게 바치는 공명은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 성냄은 사람들을 망치게 한다. 성냄이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 어리석음은 사람들을 망치게 한다. 어리석음이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 욕망은 사람들을 망치게 한다. 욕망이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 싸움터에서 화살을 맞고도 참고 견디는 코끼리처럼 나도 비난을 견디리라. 사람들 중에는 질이 나쁜 사람도 있으니 길들인 코끼리를 싸움터로 끌고 가고 왕도 길들인 코끼리를 탄다. 비난을 참고 견디는 데 익숙한 이는 사람 가운데서 가장 뛰어난 사람이다.
길들인 당나귀도 좋다. 인더스산의 명마도 좋다. 전쟁용 큰 코끼리도 좋다. 그러나 자신을 다루는 사람은 더욱 좋다. 당나귀나 말이나 코끼리도 사람이 가지 못하는 곳에는 갈 수 없다. 오직 잘 다루어진 자기를 탄 사람, 그 사람만이 거기에 갈 수 있다. 재산을 지키는 자로 불리는 코끼리는 발정기가 되면 관자놀이에도 간신액을 분비한다. 사나워 다루기가 아주 힘들고 잡혀도 전혀 먹이를 먹지 않는다. 그는 오로지 숲속만을 생각하기 때문이다. 빈둥거리면서 먹기만 하고 잠만 자고 있는 어리석은 자는 사유, 거는 살찐 돼지와 같다며 뻔히고 태안에 드나들며 윤회하리라. 예전에 이 마음은 좋아하는 대로 원하는 대로 쾌락을 따라 헤매었다. 그러나 이제는 나도 내 마음을 가져버리 갈고리를 진 코끼리 조련사급을 정리해 코끼리를 다루듯하리. 방종하지 말고 자기 마음을 지키라. 늪에 빠진 코끼리처럼 어려운 곳에서 자기를 구하라. 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 만났거든. 어떤 어려움이 있더라도 극복하고 마음을 놓고 기꺼이 함께 걸어. 그러나 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 못 만났거든. 정복한 나라를 버린 왕처럼 숲속을 다니는 코끼리처럼 홀로 가라. 홀로 살아가면 뛰어난 것 어리석은 자와 버타지 말라. 못된 짓을 하지 말라. 숲속의 코끼리처럼 욕심 없이 홀로 가라. 일이 생겼을 때 벗이 있으면 즐겁고 만족은 어떤 경우에나 즐겁다. 착하게 살면 죽는 순간에도 즐겁고 모든 고통에서 벗어나는 것은 즐겁다.
이 세상에서 어머니를 공경함은 즐겁고 아버지를 공경함도 즐겁다. 수행자를 공경함도 즐겁고 수도승을 공경함도 즐겁다. 늙을 때까지 계율을 지키는 일 즐겁고 이듬히 뿌리 깊게 내리는 일 즐겁다. 밝은 지혜를 얻는 일 즐겁고 온갖 나쁜 일 벗어남도 즐겁다. 황탕한 자의 욕망은 직능 풀처럼 우성하게 자란다. 숲속에서 열매를 찾아 나선 원숭이처럼 이승에서 저승으로 끝없이 헤맨다. 이 세상에서 천박한 집념과 불타는 욕망에 정복된 사람은 근심 걱정이 쉬지 않고 자란다. 피마자 무성한 비나나 풀처럼 이 세상에서 천박하고 불타는 욕망을 억제한 사람은 온갖 근심 걱정 말끔히 사라지리라. 물방울이 연잎에서 떨어지듯이 여기 모인 그대들에게 알린다. 우시라 뿌리를 찾는 사람이 비나나 불을 깨는 것처럼 욕망의 뿌리를 캐어내라. 그리고 갈 때가 물결에 꺾이듯이 악마에게 꺾이지 않도록 하라. 나무가 잘려나가도 뿌리가 깊으면 세움이 돋아나다. 욕망의 뿌리를 뽑아내지 않으면 생사의 고통은 자꾸만 되풀이 된다. 쾌락으로 흘러가는 36개의 거센 물결로 된 잘못된 생각을 가진 사람은 탐욕에 덮인 야망에 물결에 휩쓸린다. 모든 욕망의 물결은 사방으로 흐르고 계락에는 구름 이리저리 뻗는다. 모든 욕망의 물결은 사방으로 흐르고 쾌락의 넝쿨은 이리저리 뻗는다. 넝쿨이 뻗어가는 줄 알고 있다면 지혜의 칼로 그 뿌리를 도려내라. 인간의 쾌락은 지나치기 쉬워 그의 착은 축축하게 젖는다. 환락에 빠져 쾌락을 찾는 사람은 삶과 늙음에 괴로움을 받는다.
육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 속박과 집착의 그물에 걸려 두고두고 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 그러니 수행자는 자신의 분수를 알고 육체의 욕망을 덜어버리라. 욕망의 숲을 버리고 나왔으면서 다시 욕망의 숲에 마음을 기울이고 욕망의 숲에서 벗어났으면서 또다시 욕망의 숲으로 달려가는 사람을 보라. 그는 겨우 속박에서 벗어났다가 다시 속박으로 되돌아간다. 지혜로운 이는 새와 나무와 풀로 엮은 그 같은 사슬을 강하다고 하지 않는다. 보석이나 귀걸이나 팔찌를 가지고 싶듯이 자식과 아내에 대한 집착을 강하다고 한다. 지혜로운 이는 무겁고 풀기 힘든 그런 속박을 강하다고 한다. 사슬을 끊고 나서 이견이 없는 사람은 애정과 욕망을 버리고 수행자의 길을 간다. 애정에 걸려있는 자는 욕망의 흐름을 따라간다. 거미가 자신이 만든 줄에 매달리듯이 그러나 지혜로운 사람은 탐욕과 집착을 끊고 온갖 고뇌도 떨쳐버리고 미련 없이 홀홀 떠나간다. 앞과 뒤를 버리고 중간을 버리라. 생사에 저쪽이 쓸게 이런 사람은 모든 것에서 마음이 벗어났으니 다시는 삶과 늙음에 업보를 받지 않으리라. 의혹으로 마음이 어지럽고 끈질긴 집착에 얽혀 욕망을 깨끗하고 보는 사람은 갈수록 집착이 늘어나 속박의 끈이 조인다. 의혹이 사라짐을 기뻐하고 부정한 것을 부정하게 보고 항상 생각이 깊은 사람은 악의 속박을 함께 끊을 것이다. 깨달음에 이르라 두려움이 없고 욕망도 죄도 없는 사람은 이미 생사의 화살을 꺾었다. 이것이 마지막 의미다.
욕망을 떠나 집착도 없고 경전의 말씀과 그 뜻을 깨뜨려 문장과 그 맥락을 알고 있으면 그는 마지막 몸을 가진 사람 그를 가리켜 그게 지혜로운 이 또는 지연한 인물이라 부른다. 나는 모든 것을 이겼고 모든 것을 알았으며 무엇으로도 더럽힐 수 없다. 모든 것을 버렸고 집착도 다해 마음은 평화롭다. 스스로 깨달았으니 누구를 스승이라 부르리. 진리를 베푸는 것이 최고의 베품이고 진리의 맛은 맛 중의 맛이다. 진리의 즐거움은 즐거움 중 으뜸이고 욕망의 소멸은 모든 괴로움을 이긴다. 쾌락은 어리석은 자를 멸망케 하지만 생사에 저쪽이 살도록 가는 이를 외칠 수는 없다. 어리석은 자는 쾌락의 욕망으로 남과 함께 스스로를 망친다. 잡초는 논밭을 망치게 하고 욕정은 사람들을 망치게 한다. 욕정이 없는 이에게 바치는 공명은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 성냄은 사람들을 망치게 한다. 성냄이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 어리석음은 사람들을 망치게 한다. 어리석음이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 욕망은 사람들을 망치게 한다. 욕망이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 싸움터에서 화살을 맞고도 참고 견디는 코끼리처럼 나도 비난을 견디리라. 사람들 중에는 질이 나쁜 사람도 있으니 길들인 코끼리를 싸움터로 끌고 가고 왕도 길들인 코끼리를 탄다. 비난을 참고 견디는 데 익숙한 이는 사람 가운데서 가장 뛰어난 사람이다.
길들인 당나귀도 좋다. 인더스산의 명마도 좋다. 전쟁용 큰 코끼리도 좋다. 그러나 자신을 다루는 사람은 더욱 좋다. 당나귀나 말이나 코끼리도 사람이 가지 못하는 곳에는 갈 수 없다. 오직 잘 다루어진 자기를 탄 사람, 그 사람만이 거기에 갈 수 있다. 재산을 지키는 자로 불리는 코끼리는 발정기가 되면 관자놀이에도 간신액을 분비한다. 사나워 다루기가 아주 힘들고 잡혀도 전혀 먹이를 먹지 않는다. 그는 오로지 숲속만을 생각하기 때문이다. 빈둥거리면서 먹기만 하고 잠만 자고 있는 어리석은 자는 사육하는 살찐 돼지와 같다며 뻔히고 태안에 드나들며 윤회하리라. 예전에 이 마음은 좋아하는 대로 원하는 대로 쾌락을 따라 헤매었다. 그러나 이제는 나도 내 마음을 가져버리 갈고리를 진 코끼리 조련사가 벌정기에 코끼리를 다루듯 하리. 방종하지 말고 자기 마음을 지키라. 늪에 빠진 코끼리처럼 어려운 곳에서 자기를 구하라. 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 만났거든. 어떤 어려움이 있더라도 극복하고 마음을 놓고 기꺼이 함께 걸어. 그러나 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 못 만났거든. 정복한 나라를 버린 왕처럼 숲속을 다니는 코끼리처럼 홀로 가라. 홀로 살아가면 뛰어난 것 어리석은 자와 버타지 말라. 못된 짓을 하지 말라. 숲속의 코끼리처럼 욕심 없이 홀로 가라. 일이 생겼을 때 벗이 있으면 즐겁고 만족은 어떤 경우에나 즐겁다. 착하게 살면 죽는 순간에도 즐겁고 모든 고통에서 벗어나는 것은 즐겁다.
이 세상에서 어머니를 공경함은 즐겁고 아버지를 공경함도 즐겁다. 수행자를 공경함도 즐겁고 수도승을 공경함도 즐겁다. 늙을 때까지 계율을 지키는 일 즐겁고 이듬히 뿌리 깊게 내리는 일 즐겁다. 밝은 지혜를 얻는 일 즐겁고 온갖 나쁜 일 벗어남도 즐겁다. 황탕한 자의 욕망은 직능풀처럼 우성하게 자란다. 숲속에서 열매를 찾아 나선 원숭이처럼 이승에서 저승으로 끝없이 헤맨다. 이 세상에서 천박한 집념과 불타는 욕망에 정복된 사람은 근심 걱정이 쉬지 않고 자란다. 피마자 무성한 비나나 풀처럼 이 세상에서 천박하고 불타는 욕망을 억제한 사람은 온갖 근심 걱정 말끔히 사라지리라. 물방울이 연잎에서 떨어지듯이 여기 모인 그대들에게 알린다. 우시라 뿌리를 찾는 사람이 비나나 불을 깨는 것처럼 욕망의 뿌리를 캐어내라. 그리고 갈 때가 물결에 꺾이듯이 악마에게 꺾이지 않도록 하라. 나무가 잘려나가도 뿌리가 깊으면 세움이 돋아나다. 욕망의 뿌리를 뽑아내지 않으면 생사의 고통은 자꾸만 되풀이 된다. 쾌락으로 흘러가는 36개의 것은 물결로 된 잘못된 생각을 가진 사람은 탐욕에 덮인 야망에 물결에 휩쓸린다. 모든 욕망의 물결은 사방으로 흐르고 계락에는 구름 이리저리 뻗는다. 모든 욕망의 물결은 사방으로 흐르고 쾌락의 넝쿨은 이리저리 뻗는다. 넝쿨이 뻗어가는 줄 알고 있다면 지혜의 칼로 그 뿌리를 도려내라. 인간의 쾌락은 지나치기 쉬워 그의 착은 축축하게 젖는다. 환락에 빠져 쾌락을 찾는 사람은 삶과 늙음에 괴로움을 받는다.
육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 속박과 집착의 그물에 걸려 두고두고 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 그러니 수행자는 자신의 분수를 알고 육체의 욕망을 다뤄버리라. 욕망의 숲을 버리고 나왔으면서 다시 욕망의 숲에 마음을 기울이고 욕망의 숲에서 벗어났으면서 또다시 욕망의 숲으로 달려가는 사람을 보라. 그는 겨우 속박에서 벗어났다가 다시 속박으로 되돌아간다. 지혜로운 이는 새와 나무와 풀로 엮은 그 같은 사슬을 강하다고 하지 않는다. 보석이나 귀걸이나 팔찌를 가지고 싶듯이 자식과 아내에 대한 집착을 강하다고 한다. 지혜로운 이는 무겁고 풀기 힘든 그런 속박을 강하다고 한다. 사슬을 끊고 나서 미련이 없는 사람은 애정과 욕망을 버리고 수행자의 길을 간다. 애정에 걸려있는 자는 욕망의 흐름을 따라간다. 거미가 자신이 만든 줄에 매달리듯이 그러나 지혜로운 사람은 탐욕과 집착을 끊고 온갖 고뇌도 떨쳐버리고 미련 없이 홀홀 떠나간다. 앞과 뒤를 버리고 중간을 버리라. 생사에 저쪽이 쓸게. 이런 사람은 모든 것에서 마음이 벗어났으니 다시는 삶과 늙음에 업보를 받지 않으리라. 의혹으로 마음이 어지럽고 끈질긴 집착에 얽혀 욕망을 깨끗하고 보는 사람은 갈수록 집착이 늘어나 속박의 끈이 조인다. 의혹이 사라짐을 기뻐하고 부정한 것을 부정하게 보고 항상 생각이 깊은 사람은 악의 속박을 함께 끊을 것이다. 깨달음에 이르라 두려움이 없고 욕망도 죄도 없는 사람은 이미 생사의 화살을 꺾었다. 이것이 마지막 몸이다.
욕망을 떠나 집착도 없고 경전의 말씀과 그 뜻을 깨뜨려 문장과 그 맥락을 알고 있으면 그는 마지막 몸을 가진 사람 그를 가리켜 그게 지혜로운 이 또는 지연한 인물이라 부른다. 나는 모든 것을 이겼고 모든 것을 알았으며 무엇으로도 더럽힐 수 없다. 모든 것을 버렸고 집착도 다해 마음은 평화롭다. 스스로 깨달았으니 누구를 스승이라 부르리. 진리를 베푸는 것이 최고의 베품이고 진리의 맛은 맛 중의 맛이다. 진리의 즐거움은 즐거움 중 으뜸이고 욕망의 소멸은 모든 괴로움을 이긴다. 쾌락은 어리석은 자를 멸망케 하지만 생사에 저쪽이 살도록 가는 일을 외칠 수는 없다. 어리석은 자는 쾌락의 욕망으로 남과 함께 스스로를 망친다. 착초는 논밭을 망치게 하고 욕정은 사람들을 망치게 한다. 욕정이 없는 이에게 바치는 공명은 큰 보상을 가져오리라. 착초는 논밭을 망치게 하고 성내문 사람들을 망치게 한다. 성냄이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 어리석음은 사람들을 망치게 한다. 어리석음이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 욕망은 사람들을 망치게 한다. 욕망이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 싸움터에서 화살을 맞고도 참고 견디는 코끼리처럼 나도 비난을 견디리라. 사람들 중에는 질이 나쁜 사람도 있으니 길들인 코끼리를 싸움터로 끌고 가고 왕도 길들인 코끼리를 탄다. 비난을 참고 견디는데 익숙한 이는 사람 가운데서 가장 뛰어난 사람이다.
신들인 당나기도 좋다. 인더스산의 명마도 좋다. 전쟁연근 코끼리도 좋다. 그러나 자신을 다루는 사람은 더욱 좋다. 당나귀나 말이나 코끼리도 사람이 가지 못하는 곳에는 갈 수 없다. 오직 잘 다루어진 자기를 탄 사람, 그 사람만이 거기에 갈 수 있다. 재산을 지키는 자로 불리는 코끼리는 발정기가 되면 관자놀이에도 간 진액을 분비한다. 사나워 다루기가 아주 힘들고 잡혀도 전혀 먹이를 먹지 않는다. 그는 오로지 숲속만을 생각하기 때문이다. 빈둥거리면서 먹기만 하고 잠만 자고 있는 어리석은 자는 사육하는 살찐대 지와 같아 몇 번이고 태안에 드나들며 윤회하리라. 예전에 이 마음은 좋아하는 대로 원하는 대로 계략을 따라 헤매었다. 그러나 이제는 나도 내 마음을 다잡으리. 갈고리를 쥔 코끼리 조련사가 벌정기에 코끼리를 다루듯하리. 방종하지 말고 자기 마음을 지키라. 늪에 빠진 코끼리처럼 어려운 곳에서 자기를 구하라. 생각이 깊고 청명하고 성실한 지혜로운 도반이 될 친구를 만났거든. 어떤 어려움이 있더라도 극복하고 마음을 놓고 기꺼이 함께 걸어. 그러나 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 못 만났거든. 정복한 나라를 버린 왕처럼 숲속을 다니는 코끼리처럼 홀로 가라. 홀로 살아가면 뛰어난 것 어리석은 자와 버텨지 말라. 못된 짓을 하지 말라. 숲속의 코끼리처럼 욕심 없이 홀로 가라. 일이 생겼을 때 벗이 있으면 즐겁고 만족은 어떤 경우에나 즐겁다. 착하게 살면 죽는 순간에도 즐겁고 모든 고통에서 벗어나는 것은 즐겁다.
이 세상에서 어머니를 공경함은 즐겁고 아버지를 공경함도 즐겁다. 수행자를 공경함도 즐겁고 수도승을 공경함도 즐겁다. 늙을 때까지 계율을 지키는 일 즐겁고 이듬히 뿌리 깊게 내리는 일 즐겁다. 밝은 지혜를 얻는 일 즐겁고 온갖 나쁜 일 벗어남도 즐겁다. 황탕한 자의 욕망은 직능풀처럼 우성하게 자란다. 숲속에서 열매를 찾아 나선 원숭이처럼 이승에서 저승으로 끝없이 헤맨다. 이 세상에서 천박한 집념과 불타는 욕망에 정복된 사람은 근심 걱정이 쉬지 않고 자란다. 피마자 무성한 비나나 풀처럼 이 세상에서 천박하고 불타는 욕망을 억제한 사람은 온갖 근심 걱정 말끔히 사라지리라. 물방울이 연잎에서 떨어지듯이 여기 모인 그대들에게 알린다. 우시라 뿌리를 찾는 사람이 비나나 불을 깨는 것처럼 욕망의 뿌리를 캐어내라. 그리고 갈 때가 물결에 꺾이듯이 악마에게 꺾이지 않도록 하라. 나무가 잘려나가도 뿌리가 깊으면 세움이 돋아나도 욕망의 뿌리를 뽑아내지 않으면 생사의 고통은 자꾸만 되풀이 된다. 쾌락으로 흘러가는 36개의 거센 물결로 된 잘못된 생각을 가진 사람은 탐욕에 덮인 야망의 물결에 휩쓸린다. 모든 욕망의 물결은 사방으로 흐르고 괴락에는 구름 이리저리 뻗는다. 모든 욕망의 물결은 사방으로 흐르고 괴락에는 구름 이리저리 뻗는다. 넝쿨이 뻗어가는 줄 알고 있다면 지혜의 칼로 그 뿌리를 도려내라. 인간의 쾌락은 지나치기 쉬워 그의 착은 축축하게 젖는다. 환락에 빠져 쾌락을 찾는 사람은 삶과 늙음에 괴로움을 받는다.
육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 속박과 집착을 그물에 걸려 두고두고 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 그러니 수행자는 자신의 분수를 알고 육체의 욕망을 덜어버리라. 욕망의 숲을 버리고 나왔으면서 다시 욕망의 숲에 마음을 기울이고 욕망의 숲에서 벗어났으면서 또다시 욕망의 숲으로 달려가는 사람을 보라. 그는 겨우 속박에서 벗어났다가 다시 속박으로 되돌아간다. 지혜로운 이는 새와 나무와 풀로 엮은 그 같은 사슬을 강하다고 하지 않는다. 보석이나 귀걸이나 팔찌를 가지고 싶듯이 자식과 아내에 대한 집착을 강하다고 한다. 지혜로운 이는 무겁고 풀기 힘든 그런 속박을 강하다고 한다. 사슬을 끊고 나서 미련이 없는 사람은 애정과 욕망을 버리고 수행자의 길을 간다. 애정에 걸려있는 자는 욕망의 흐름을 따라간다. 거미가 자신이 만든 줄에 매달리듯이 그러나 지혜로운 사람은 탐욕과 집착을 끊고 온갖 고뇌도 떨쳐버리고 미련 없이 훨훨 떠나간다. 앞과 뒤를 버리고 중간을 버리라. 생사에 저쪽 기슭에 이른 사람은 모든 것에서 마음이 벗어났으니 다시는 삶과 늙음에 업보를 받지 않으리라. 의혹으로 마음이 어지럽고 끈질긴 집착에 얽혀 욕망을 깨끗하고 보는 사람은 갈수록 집착이 늘어나 속박의 끈이 조인다. 의혹이 사라짐을 기뻐하고 부정한 것을 부정하게 보고 항상 생각이 깊은 사람은 악의 속박을 함께 끊을 것이다. 깨달음에 이르라 두려움이 없고 욕망도 죄도 없는 사람은 이미 생사의 화살을 꺾었다. 이것이 마지막 몸이다.
욕망을 떠나 집착도 없고 경전의 말씀과 그 뜻을 깨뜨려 문장과 그 맥락을 알고 있으면 그는 마지막 몸을 가진 사람 그를 가리켜 그게 지혜로운 이 또는 지연한 인물이라 부른다. 나는 모든 것을 이겼고 모든 것을 알았으며 무엇으로도 더럽힐 수 없다. 모든 것을 버렸고 집착도 다해 마음은 평화롭다. 스스로 깨달았으니 누구를 스승이라 부르리. 진리를 베푸는 것이 최고의 베품이고 진리의 맛은 맛 중의 맛이다. 진리의 즐거움은 즐거움 중 으뜸이고 욕망의 소멸은 모든 괴로움을 이긴다. 쾌락은 어리석은 자를 멸망케 하지만 생사에 저쪽이 살도록 가는 일을 외칠 수는 없다. 어리석은 자는 쾌락의 욕망으로 남과 함께 스스로를 망친다. 잡초는 논밭을 망치게 하고 욕정은 사람들을 망치게 한다. 욕정이 없는 이에게 바치는 공명은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 성내문 사람들을 망치게 한다. 성냄이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 어리석음은 사람들을 망치게 한다. 어리석음이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 욕망은 사람들을 망치게 한다. 욕망이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 싸움터에서 화살을 맞고도 참고 견디는 코끼리처럼 나도 비난을 견디리라. 사람들 중에는 질이 나쁜 사람도 있으니 길들인 코끼리를 싸움터로 끌고 가고 왕도 길들인 코끼리를 탄다. 비난을 참고 견디는데 익숙한 이는 사람 가운데서 가장 뛰어난 사람이다.
길들인 당나귀도 좋다. 인더스 산의 명마도 좋다. 전쟁용 큰 코끼리도 좋다. 그러나 자신을 다루는 사람은 더욱 좋다. 당나귀나 말이나 코끼리도 사람이 가지 못하는 곳에는 갈 수 없다. 오직 잘 다루어진 자기를 탄 사람, 그 사람만이 거기에 갈 수 있다. 재산을 지키는 자로 불리는 코끼리는 발정기가 되면 관자놀이에도 간 진액을 분비한다. 사나워 다루기가 아주 힘들고 잡혀도 전혀 먹이를 먹지 않는다. 그는 오로지 숲속만을 생각하기 때문이다. 빈둥거리면서 먹기만 하고 잠만 자고 있는 어리석은 자는 사육하는 살찐 돼지와 같아 몇 번이고 태안에 드나들며 윤회하리라. 예전에 이 마음은 좋아하는 대로 원하는 대로 쾌락을 따라 헤매었다. 그러나 이제는 나도 내 마음을 가져버리 갈고리를 쥔 코끼리 조련사가 벌정기에 코끼리를 다루듯하리. 방종하지 말고 자기 마음을 지키라. 늪에 빠진 코끼리처럼 어려운 곳에서 자기를 구하라. 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 만났거든. 어떤 어려움이 있더라도 극복하고 마음을 놓고 기꺼이 함께 걸어. 그러나 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 못 만났거든. 정복한 나라를 버린 왕처럼 숲속을 다니는 코끼리처럼 홀로 가라. 홀로 살아가면 뛰어난 것 어리석은 자와 버타지 말라. 못된 짓을 하지 말라. 숲속의 코끼리처럼 욕심 없이 홀로 가라. 일이 생겼을 때 벗이 있으면 즐겁고 만족은 어떤 경우에나 즐겁다. 착하게 살면 죽는 순간에도 즐겁고 모든 고통에서 벗어나는 것은 즐겁다.
이 세상에서 어머니를 공경함은 즐겁고 아버지를 공경함도 즐겁다. 수행자를 공경함도 즐겁고 수도승을 공경함도 즐겁다. 늙을 때까지 계율을 지키는 일 즐겁고 이듬히 뿌리 깊게 내리는 일 즐겁다. 밝은 지혜를 얻는 일 즐겁고 온갖 나쁜 일 벗어남도 즐겁다. 황탕한 자의 욕망은 직능풀처럼 우성하게 자란다. 숲속에서 열매를 찾아 나선 원숭이처럼 이승에서 저승으로 끝없이 헤맨다. 이 세상에서 천박한 집념과 불타는 욕망에 정복된 사람은 근심 걱정이 쉬지 않고 자란다. 비마자 무성한 비나나 풀처럼 이 세상에서 천박하고 불타는 욕망을 억제한 사람은 온갖 근심 걱정 말끔히 사라지리라. 물방울이 연잎에서 떨어지듯이 여기 모인 그대들에게 알린다. 우시라 뿌리를 찾는 사람이 비나나 불을 깨는 것처럼 욕망의 뿌리를 캐어내라. 그리고 갈 때가 물결에 꺾이듯이 악마에게 꺾이지 않도록 하라. 나무가 잘려나가도 뿌리가 깊으면 세움이 돋아나도 욕망의 뿌리를 뽑아내지 않으면 생사의 고통은 자꾸만 되풀이 된다. 쾌락으로 흘러가는 36개의 거센 물결로 된 잘못된 생각을 가진 사람은 탐욕에 덮인 야망의 물결에 휩쓸린다. 모든 욕망의 물결은 사방으로 흐르고 괴락에는 구름 이리저리 뻗는다. 모든 욕망의 물결은 사방으로 흐르고 쾌락의 넝쿨은 이리저리 뻗는다. 넝쿨이 뻗어가는 줄 알고 있다면 지혜의 칼로 그 뿌리를 도려내라. 인간의 쾌락은 지나치기 쉬워 그의 착은 축축하게 젖는다. 환락에 빠져 쾌락을 찾는 사람은 삶과 늙음에 괴로움을 받는다.
육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 속박과 집착의 그물에 걸려 두고두고 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 그러니 수행자는 자신의 분수를 알고 육체의 욕망을 덜어버리라. 욕망의 숲을 버리고 나왔으면서 다시 욕망의 숲에 마음을 기울이고 욕망의 숲에서 벗어났으면서 또다시 욕망의 숲으로 달려가는 사람을 보라. 그는 겨우 속박에서 벗어났다가 다시 속박으로 되돌아간다. 지혜로운 이는 새와 나무와 풀로 엮은 그 같은 사슬을 강하다고 하지 않는다. 보석이나 귀걸이나 팔찌를 가지고 싶듯이 자식과 아내에 대한 집착을 강하다고 한다. 지혜로운 이는 무겁고 풀기 힘든 그런 속박을 강하다고 한다. 사슬을 끊고 나서 미련이 없는 사람은 애정과 욕망을 버리고 수행자의 길을 간다. 애정에 걸려있는 자는 욕망의 흐름을 따라간다. 거미가 자신이 만든 줄에 매달리듯이 그러나 지혜로운 사람은 탐욕과 집착을 끊고 온갖 고뇌도 떨쳐버리고 미련 없이 홀홀 떠나간다. 앞과 뒤를 버리고 중간을 버리라. 생사에 저쪽 기슭에 이른 사람은 모든 것에서 마음이 벗어났으니 다시는 삶과 늙음에 업보를 받지 않으리라. 의혹으로 마음이 어지럽고 끈질긴 집착에 얽혀 욕망을 깨끗하고 보는 사람은 갈수록 집착이 늘어나 속박의 끈이 조인다. 의혹이 사라짐을 기뻐하고 부정한 것을 부정하게 보고 항상 생각이 깊은 사람은 악의 속박을 함께 끊을 것이다. 깨달음에 이르라 두려움이 없고 욕망도 죄도 없는 사람은 이미 생사의 화살을 꺾었다. 이것이 마지막 몸이다.
욕망을 떠나 집착도 없고 경전의 말씀과 그 뜻을 깨뜨려 문장과 그 맥락을 알고 있으면 그는 마지막 몸을 가진 사람 그를 가리켜 그게 지혜로운 이 또는 지연한 인물이라 부른다. 나는 모든 것을 이겼고 모든 것을 알았으며 무엇으로도 더럽힐 수 없다. 모든 것을 버렸고 집착도 다해 마음은 평화롭다. 스스로 깨달았으니 누구를 스승이라 부르리. 진리를 베푸는 것이 최고의 베품이고 진리의 맛은 맛 중의 맛이다. 진리의 즐거움은 즐거움 중 으뜸이고 욕망의 소멸은 모든 괴로움을 이긴다. 쾌락은 어리석은 자를 멸망케 하지만 생사에 저쪽이 살도록 가는 일을 외칠 수는 없다. 어리석은 자는 쾌락의 욕망으로 남과 함께 스스로를 망친다. 착초는 논밭을 망치게 하고 욕정은 사람들을 망치게 한다. 욕정이 없는 이에게 바치는 공명은 큰 보상을 가져오리라. 착초는 논밭을 망치게 하고 성냄은 사람들을 망치게 한다. 성냄이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 사초는 논밭을 망치게 하고 어리석음은 사람들을 망치게 한다. 어리석음이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 사초는 논밭을 망치게 하고 욕망은 사람들을 망치게 한다. 욕망이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 싸움터에서 화살을 맞고도 참고 견디는 코끼리처럼 나도 비난을 견디리라. 사람들 중에는 질이 나쁜 사람도 있으니 길들인 코끼리를 싸움터로 끌고 가고 왕도 길들인 코끼리를 탄다. 비난을 참고 견디는데 익숙한 이는 사람 가운데서 가장 뛰어난 사람이다.
길들인 당나귀도 좋다. 인더스 산의 명마도 좋다. 전쟁 연근 코끼리도 좋다. 그러나 자신을 다루는 사람은 더욱 좋다. 당나귀나 말이나 코끼리도 사람이 가지 못하는 곳에는 갈 수 없다. 오직 잘 다루어진 자기를 탄 사람, 그 사람만이 거기에 갈 수 있다. 재산을 지키는 자로 불리는 코끼리는 한 발정기가 되면 관자놀이에도 간신액을 분비한다. 사나워 다루기가 아주 힘들고 잡혀도 전혀 먹이를 먹지 않는다. 그는 오로지 숲속만을 생각하기 때문이다. 빈둥거리면서 먹기만 하고 잠만 자고 있는 어리석은 자는 사육하는 살찐 돼지와 같다며 보니오 태안에 드나들며 윤회하리라. 예전에 이 마음은 좋아하는 대로 원하는 대로 계략을 따라 헤매었다. 그러나 이제는 나도 내 마음을 가져버리 갈고리를 쥔 코끼리 조련사가 발정기에 코끼리를 다루듯하리. 방종하지 말고 자기 마음을 지키란 읍에 빠진 코끼리처럼 어려운 곳에서 자기를 구하라. 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 만났거든. 어떤 어려움이 있더라도 극복하고 마음을 놓고 기꺼이 함께 걸어. 그러나 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 못 만났거든. 정복한 나라를 버린 왕처럼 숲속을 다니는 코끼리처럼 홀로 가라. 홀로 살아가면 뛰어난 것 어리석은 자와 버텨지 말라. 못된 짓을 하지 말라. 숲속의 코끼리처럼 욕심 없이 홀로 가라. 일이 생겼을 때 벗이 있으면 즐겁고 만족은 어떤 경우에나 즐겁다. 착하게 살면 죽는 순간에도 즐겁고 모든 고통에서 벗어나는 것은 즐겁다.
이 세상에서 어머니를 공경함은 즐겁고 아버지를 공경함도 즐겁다. 수행자를 공경함도 즐겁고 수도승을 공경함도 즐겁다. 늙을 때까지 계율을 지키는 일 즐겁고 이듬히 뿌리 깊게 내리는 일 즐겁다. 밝은 지혜를 얻는 일 즐겁고 온갖 나쁜 일 벗어남도 즐겁다. 황탕한 자의 욕망은 칡랑풀처럼 우성하게 자란다. 숲속에서 열매를 찾아 나선 원숭이처럼 이승에서 저승으로 끝없이 헤맨다. 이 세상에서 천박한 집념과 불타는 욕망에 정복된 사람은 근심 걱정이 쉬지 않고 자란다. 비마자 무성한 비나나 풀처럼 이 세상에서 천박하고 불타는 욕망을 억제한 사람은 온갖 근심 걱정 말끔히 사라지리라. 물방울이 연잎에서 떨어지듯이 여기 모인 그대들에게 알린다. 우시라 뿌리를 찾는 사람이 비라나 불을 깨는 것처럼 욕망의 뿌리를 캐어내라. 그리고 갈 때가 물결에 꺾이듯이 악마에게 꺾이지 않도록 하라. 나무가 잘려나가도 뿌리가 깊으면 세움이 돋아나도 욕망의 뿌리를 뽑아내지 않으면 생사의 고통은 자꾸만 되풀이 된다. 쾌락으로 흘러가는 36개의 거센 물결로 된 잘못된 생각을 가진 사람은 탐욕에 덮인 야망의 물결에 휩쓸린다. 모든 욕망의 물결은 사방으로 흐르고 계락에는 구름 이리저리 뻗는다. 모든 욕망의 물결은 사방으로 흐르고 쾌락의 넝쿨은 이리저리 뻗는다. 넝쿨이 뻗어가는 줄 알고 있다면 지혜의 칼로 그 뿌리를 도려내라. 인간의 쾌락은 지나치기 쉬워 그의 착은 축축하게 젖는다. 환락에 빠져 쾌락을 찾는 사람은 삶과 늙음에 괴로움을 받는다.
육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 속박과 집착의 그물에 걸려 두고두고 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 그러니 수행자는 자신의 분수를 알고 육체의 욕망을 덜어버리라. 욕망의 숲을 버리고 나왔으면서 다시 욕망의 숲에 마음을 기울이고 욕망의 숲에서 벗어났으면서 또다시 욕망의 숲으로 달려가는 사람을 보라. 그는 겨우 속박에서 벗어났다가 다시 속박으로 되돌아간다. 지혜로운 이는 새와 나무와 풀로 엮은 그 같은 사슬을 강하다고 하지 않는다. 보석이나 귀걸이나 팔찌를 가지고 싶듯이 자식과 아내에 대한 집착을 강하다고 한다. 지혜로운 이는 무겁고 풀기 힘든 그런 속박을 강하다고 한다. 사슬을 끊고 나서 미련이 없는 사람은 애정과 욕망을 버리고 수행자의 길을 간다. 애정에 걸려있는 자는 욕망의 흐름을 따라간다. 허니가 자신이 만든 줄에 매달리듯이 그러나 지혜로운 사람은 탐욕과 집착을 끊고 온갖 고뇌도 떨쳐버리고 미련 없이 홀홀 떠나간다. 앞과 뒤를 버리고 중간을 버리라. 생사에 저쪽 기슭에 이른 사람은 모든 것에서 마음이 벗어났으니 다시는 삶과 늙음에 업보를 받지 않으리라. 의혹으로 마음이 어지럽고 끈질긴 집착에 얽혀 욕망을 깨끗하고 보는 사람은 갈수록 집착이 늘어나 속박의 끈이 조인다. 의혹이 사라짐을 기뻐하고 부정한 것을 부정하게 보고 항상 생각이 깊은 사람은 악의 속박을 함께 끊을 것이다. 깨달음에 이르러 두려움이 없고 욕망도 죄도 없는 사람은 이미 생사의 화살을 꺾었다. 이것이 마지막 몸이다.
욕망을 떠나 집착도 없고 경전의 말씀과 그 뜻을 깨뜨려 문장과 그 맥락을 알고 있으면 그는 마지막 몸을 가진 사람 그를 가리켜 그게 지혜로운 이 또는 지연한 인물이라 부른다. 나는 모든 것을 이겼고 모든 것을 알았으며 무엇으로도 더럽힐 수 없다. 모든 것을 버렸고 집착도 다해 마음은 평화롭다. 스스로 깨달았으니 누구를 스승이라 부르리. 진리를 베푸는 것이 최고의 베품이고 진리의 맛은 맛 중의 맛이다. 진리의 즐거움은 즐거움 중 으뜸이고 욕망의 소멸은 모든 괴로움을 이긴다. 쾌락은 어리석은 자를 멸망케 하지만 생사에 저쪽이 살도록 가는 일을 외칠 수는 없다. 어리석은 자는 쾌락의 욕망으로 남과 함께 스스로를 망친다. 잡초는 논밭을 망치게 하고 욕정은 사람들을 망치게 한다. 욕정이 없는 이에게 바치는 공명은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 성냄은 사람들을 망치게 한다. 성냄이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 어리석음은 사람들을 망치게 한다. 어리석음이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 욕망은 사람들을 망치게 한다. 욕망이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 싸움터에서 화살을 맞고도 참고 견디는 코끼리처럼 나도 비난을 견디리라. 사람들 중에는 질이 나쁜 사람도 있으니 길들인 코끼리를 싸움터로 끌고 가고 왕도 길들인 코끼리를 탄다. 비난을 참고 견디는데 익숙한 이는 사람 가운데서 가장 뛰어난 사람이다.
길들인 당나귀도 좋다. 인더스산의 명마도 좋다. 전쟁용 큰 코끼리도 좋다. 그러나 자신을 다루는 사람은 더욱 좋다. 당나귀나 말이나 코끼리도 사람이 가지 못하는 곳에는 갈 수 없다. 오직 잘 다루어진 자기를 탄 사람, 그 사람만이 거기에 갈 수 있다. 재산을 지키는 자로 불리는 코끼리는 발정기가 되면 관자놀이에도 간신액을 분비한다. 사나워 다루기가 아주 힘들고 잡혀도 전혀 먹이를 먹지 않는다. 그는 오로지 숲속만을 생각하기 때문이다. 빈둥거리면서 먹기만 하고 잠만 자고 있는 어리석은 자는 사육하는 살찐 돼지와 같다며 보니고 태안에 드나들며 윤회하리라. 예전에 이 마음은 좋아하는 대로 원하는 대로 쾌락을 따라 헤매었다. 그러나 이제는 나도 내 마음을 다잡으리. 갈고리를 쥔 코끼리 조련사급을 정기에 코끼리를 다루듯하리. 방종하지 말고 자기 마음을 지키라. 늪에 빠진 코끼리처럼 어려운 곳에서 자기를 구하라. 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 만났거든. 어떤 어려움이 있더라도 극복하고 마음을 놓고 기꺼이 함께 걸어. 그러나 생각이 깊고 총명하고 성실한 지혜로운 도반이 될 친구를 못 만났거든. 통복한 나라를 버린 왕처럼 숲속을 다니는 코끼리처럼 홀로 가라. 홀로 살아가면 뛰어난 것 어리석은 자와 버타지 말라. 못된 짓을 하지 말라. 숲속의 코끼리처럼 욕심 없이 홀로 가라. 일이 생겼을 때 벗이 있으면 즐겁고 만족은 어떤 경우에나 즐겁다. 착하게 살면 죽는 순간에도 즐겁고 모든 고통에서 벗어나는 것은 즐겁다.
이 세상에서 어머니를 공경함은 즐겁고 아버지를 공경함도 즐겁다. 수행자를 공경함도 즐겁고 수도승을 공경함도 즐겁다. 늙을 때까지 계율을 지키는 일 즐겁고 이듬히 뿌리 깊게 내리는 일 즐겁다. 밝은 지혜를 얻는 일 즐겁고 온갖 나쁜 일 벗어남도 즐겁다. 황탕한 자의 욕망은 직능풀처럼 우성하게 자란다. 숲속에서 열매를 찾아 나선 원숭이처럼 이승에서 저승으로 끝없이 헤맨다. 이 세상에서 천박한 집념과 불타는 욕망에 정복된 사람은 근심 걱정이 쉬지 않고 자란다. 피마자 무성한 비나나 풀처럼 이 세상에서 천박하고 불타는 욕망을 억제한 사람은 온갖 근심 걱정 말끔히 사라지리라. 물방울이 연잎에서 떨어지듯이 여기 모인 그대들에게 알린다. 우시라 뿌리를 찾는 사람이 비라나 불을 깨는 것처럼 욕망의 뿌리를 캐어내라. 그리고 갈 때가 물결에 꺾이듯이 악마에게 꺾이지 않도록 하라. 나무가 잘려나가도 뿌리가 깊으면 세움이 돋아나다. 욕망의 뿌리를 뽑아내지 않으면 생사의 고통은 자꾸만 되풀이 된다. 쾌락으로 흘러가는 36개의 거센 물결로 된 잘못된 생각을 가진 사람은 탐욕에 덮인 야망에 물결에 휩쓸린다. 모든 욕망의 물결은 사방으로 흐르고 계락에는 구름 이리저리 뻗는다. 모든 욕망의 물결은 사방으로 흐르고 쾌락의 넝쿨은 이리저리 뻗는다. 넝쿨이 뻗어가는 줄 알고 있다면 지혜의 칼로 그 뿌리를 도려내라. 인간의 쾌락은 지나치기 쉬워 그의 착은 축축하게 젖는다. 환락에 빠져 쾌락을 찾는 사람은 삶과 늙음에 괴로움을 받는다.
육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 속박과 집착의 그물에 걸려 두고두고 괴로움을 받는다. 육체의 욕망에 사로잡힌 사람들은 함정에 빠진 토끼처럼 맴돈다. 그러니 수행자는 자신의 분수를 알고 육체의 욕망을 덜어버리라. 욕망의 숲을 버리고 나왔으면서 다시 욕망의 숲에 마음을 기울이고 욕망의 숲에서 벗어났으면서 또다시 욕망의 숲으로 달려가는 사람을 보라. 그는 겨우 속박에서 벗어났다가 다시 속박으로 되돌아간다. 지혜로운 이는 새와 나무와 풀로 엮은 그 같은 사슬을 강하다고 하지 않는다. 보석이나 귀걸이나 팔찌를 가지고 싶듯이 자식과 아내에 대한 집착을 강하다고 한다. 지혜로운 이는 무겁고 풀기 힘든 그런 속박을 강하다고 한다. 사슬을 끊고 나서 미련이 없는 사람은 애정과 욕망을 버리고 수행자의 길을 간다. 애정에 걸려있는 자는 욕망의 흐름을 따라간다. 거미가 자신이 만든 줄에 매달리듯이 그러나 지혜로운 사람은 탐욕과 집착을 끊고 온갖 고뇌도 떨쳐버리고 미련 없이 홀홀 떠나간다. 앞과 뒤를 버리고 중간을 버리라. 생사에 저쪽이 쓸게 이런 사람은 모든 것에서 마음이 벗어났으니 다시는 삶과 늙음에 업보를 받지 않으리라. 의혹으로 마음이 어지럽고 끈질긴 집착에 얽혀 욕망을 깨끗하고 보는 사람은 갈수록 집착이 늘어나 속박의 끈이 조인다. 의혹이 사라짐을 기뻐하고 부정한 것을 부정하게 보고 항상 생각이 깊은 사람은 악의 속박을 함께 끊을 것이다. 깨달음에 이르러 두려움이 없고 욕망도 죄도 없는 사람은 이미 생사의 화살을 꺾었다. 이것이 마지막 의미다.
욕망을 떠나 집착도 없고 경전의 말씀과 그 뜻을 깨뜨려 문장과 그 맥락을 알고 있으면 그는 마지막 몸을 가진 사람 그를 가리켜 그게 지혜로운 이 또는 지연한 인물이라 부른다. 나는 모든 것을 이겼고 모든 것을 알았으며 무엇으로도 더럽힐 수 없다. 모든 것을 버렸고 집착도 다해 마음은 평화롭다. 스스로 깨달았으니 누구를 스승이라 부르리. 진리를 베푸는 것이 최고의 베품이고 진리의 맛은 맛 중의 맛이다. 진리의 즐거움은 즐거움 중 으뜸이고 욕망의 소멸은 모든 괴로움을 이긴다. 쾌락은 어리석은 자를 멸망케 하지만 생사에 저쪽이 살도록 가는 이를 외칠 수는 없다. 어리석은 자는 쾌락의 욕망으로 남과 함께 스스로를 망친다. 잡초는 논밭을 망치게 하고 욕정은 사람들을 망치게 한다. 욕정이 없는 이에게 바치는 공명은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 성냄은 사람들을 망치게 한다. 성냄이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 어리석음은 사람들을 망치게 한다. 어리석음이 없는 이에게 바치는 공양은 큰 보상을 가져오리라. 잡초는 논밭을 망치게 하고 욕망은 사람들을 망치게 한다. 욕망이 없는 이에게 바치는 공양은 큰 보상을 가져오리라.